সামনে মাততে নায়, ইটা আমি মানিয়াও নিতাম নায় কুনু সময়। ও আব্বা, সংসার করতাম আমি, তুমি মানা না মানা, আমার কি আসে যায়? হাছা কথা, ফুয়া যখন কর, সানজানা ফুরি তো বাদ নায়, বালা আছে, মানিলাও। অসম্ভব, মিসেস কাজলি বেগম, আমি মন্তাজ আলী বাঁচিয়া থাকতে কখনো এই ফুরির লগে আমার ফুয়ার বিয়া মানিয়া নিতাম নায়। তুমি মানিয়া নিতে অইবো, তুমি মানিয়া নিতে বাধ্য। কিতা? মানিয়া নিতে বাধ্য। কিতা কইলে? দেখি। কিতা দেখতাম আমি? দেখরায় নি বে, কিলা ট্রাক্টরর লাখান গাট্টারি উঠে আমার মাতর লগে, তার মানে তুইও রাজি? অয়, আমি রাজি। দেখছো নি? আম্মাও রাজি, আমিও রাজি। খালি তুমি রাজি অইগেলে তো কামটা বাট্টি অইযায়। হুনরায় তো কাজলি, আমার এক কথা, তুমি যত সোনা বন্ধুর গান গাও বাবাজি, আমি কুনু সময় রমজান আলীর ফুরির লগে তুমার বিয়া ইটা মানিয়া নিতাম না। তুমি মানিয়া নিতায় না, যুদি ফুয়ায় উল্টা পাল্টা কিচ্ছু করিয়া বয়। কিতা উল্টা পাল্টা করতো? হে কিতা আমার লগে মাইর করবো নি না কিতা? ই ফুরি আইনা না দিলে কিতা রে? তুই কিতা এমন উল্টা পাল্টা করবে আমার লগে, হ্যাঁ? উল্টা পাল্টা নি? হ্যাঁ? ওই দেখো। কিতা? বিষ। খাইলা, খাইয়া মরি যা, না পাইবে জান্নাত, না পাইবে মা বাপ, তো কিতা অইলো? তোর ভিতর মরা তুই মরবে, জাহান্নামর আগুনে জ্বলবা আমার ইনো। কিতা খা, খা, খা। জি না, ই বিষ আমি খাইতাম না। তুই খাইতে নায়, তো কিতা করবে? তুমি যখন ঘুমাইবায়, ঘুমাইতে সময় তো আ করি ঘুমাও না নি? ও আ করি ঘুমাইবায়, খালি বোতলর মুখ খুলিয়া, ও রাত্রি সব বিষ তুমার ভিতরে ঢালি দিমু। ইন্না লিল্লাহ, কাজলি দেখলে নি তোর ফুয়ায় কিতা কর? কত বড় দুশমন, ঘরর শত্রু বিভীষণ। হ্যাঁ, ওলা কিচ্ছু অইবো করিও তো আমি ডরাইয়া তুমারে কইরাম, তুমি বুঝো না নি কেন? হাসানি, ইন্না লিল্লাহ, কিতা রে? ও নিমো হারামর বাচ্চা, তোরে হুরু থাকি নু বাবায় পালি পুষি বড় করছি রে। ও প্ল্যান করতে আসলে নি আমারে নাসির জিনিস খাবাইয়া মারিলিতে, অখন আমি কিতা করতাম? কিতা আর করতায়? মানিলাও, মানিয়া যাও রমজান বেটার বাড়িত গিয়া বিয়ার তারিখখান ফালাইয়াও। অরিজিনাল বিষ আব্বা। যাইরাম, যাইরাম, তুমরা শান্তি, যাইরাম, যাইরাম, তুমরা শান্তি অইবা, যাইরাম। আব্দুল, আম্মা। আমরার কাম সাকসেসফুল। যাউক্কা আব্বা, যাউক্কা। হ্যাঁ। যাউক্কা, গিয়া রাজি করাউক্কা। যাউক্কা। তুমি, আমরা মাথায় একটা গান কই। গান ধরো। আইলা রে নয়া দামান আসমানের তারা। বিছানা বিছাইয়া দিমু শাইল ধানের নেড়া, দামান বউ, দামান বউ, দামান বউ, দামান বউ। অইছে নি বেটা? অইছে আম্মা, এখন বাকিটা দেখা যাউক আব্বা, কিতা করে। বিসমিল্লাহির রহমানির রহিম। তে যাই? আচ্ছা, আইও জলদি। আচ্ছা, আইমুনে। আব্বা, কিতা কই যাও বারাইয়া? যাইতাম অইবো না নি বেটি, পেটর ব্যবস্থা করা লাগবো না নি? বাড়িত থাকি বারাইয়া যাইও না আব্বা, বাড়িত মেহমান আইবা, বিয়ার মাত লইয়া। হ্যাঁ? মেহমান আইরা? ও শাবানা, তুমি জানো নি? না, আমি তো জানি না। কিতা গো সানজানা, তুই জানলে কিলা বাড়িত মেহমান আইবা? আব্বা, আমি মনোবিজ্ঞানর ছাত্রী, আমার জীবনো কিতা অইবো আমি সবটা কইতাম পারি। হ্যাঁ? মনোবিজ্ঞান? ও শাবানা, তুমি মনোবিজ্ঞান পড়ছিলায় নি? না, ইতা তো আমি পড়ছি না। আব্বা, আম্মা, আমার আরেকটা কথা, পদার্থ বিজ্ঞানর ফর্মুলা অনুযায়ী কিছু তরল পদার্থ জিন বিজ্ঞানর মাধ্যমে পাত্রর বাড়িত চালান করছে। এর লাগি আমি শিওর, কিছুক্ষণর মধ্যে আমরার বাড়িত কেউ বিয়ার মাত লইয়া আইবা। ও শাবানা, কত বিজ্ঞান পড়িয়া আমার ফুড়ি বিয়ার উপযুক্ত অইছে, ইতা তুমি বুঝরায় নি? আমি ইতা জানরাম না, হাছা না মিছা, তুমার ফুড়িরটা তুমি বুঝো। কিতা গো? ও মাই, তুমার টাইম বিজ্ঞানে কিতা কয়? অপেক্ষা করতাম না যাইতাম গি? আব্বা, যাওয়ার কুনু সুযোগ নাই, অপেক্ষা করাউ লাগবো। তে আর কিতা করমু? অপেক্ষা করি। ও শাবানা, এখান চেয়ার দেও, আর ঘরো আঁশর ডিম থাকলে একটা আঁশর ডিম বও। আমার মাথায় যেমন কিতা করে আমার ফুড়ির বিজ্ঞানর মাত হুনিয়া। যাও, এখান চেয়ার আনো আমার লাগি। ও বেটি, যাও গো মাই, কুন্তা থাকলে রেডি করো। দামান্দর বাড়িত নু আইরা বেটি। ও বাবা রে বাবা, কি বিজ্ঞান। অখনো দেখি আইন না, না রমজানে বান্ধি উন্ধিয়া রাখি দিল। আম্মা, বান্ধার তো কথা নায় গো। কইতাম তো পারি না রে বাবা, টেনশনো করি গেলাম তো। গান গাইতে গাইতে চাইরটা গাইয়ারলাই আম্মা। ও। এই আব্দুল, আমার কথা হুন। কিতা? তোর কারণে সানজানায় আমারে পাত্তা দেয় না। তো আমি কিতা করতাম? তোর বউত্তা করার আছে রে আব্দুল, তোর বউত্তা করার আছে। এক নম্বর কথা অইলো সানজানারে তুই ভুলি যা। ও হুনো তার মাত। আম্মা, হ্যাঁ? ইগুর মাত হুনরায় কেনে? আচ্ছা রে মতই, দুই নম্বর কিতা? দুই নম্বর কথা অইলো, তুই উকিল বাপ অইয়া সানজানার লগে আমার বিয়া দিয়া দিবে। আর যুদি না দেই? তোর বংশরে নির্বংশ কইরা ফালাই দিমু। হাছা নি? অয়। তুই কিতা মনো করছস? আমার লগে পারবে নি বুঝছস? পারতাম না কেনে তোর লগে? তুই কিতা রে? বাঘ না বইস না হিয়াল না কুত্তা? এই ফুয়া, কার বাড়িত আইয়া কিতা কইরে? আমার ফুয়ারে আমার সামনে কুত্তা বিলাই হিয়াল ডাকরে তুই, তোর অত বড় সাহস? ওগো, খালি তো কুত্তার বিলাই ডাকরাম। আমার কথা দুনে হুনে না, তে কুত্তা বিলাইরে যেলা ফিটাইন তারে ওলা ফিটাইমু আমি। হ্যাঁ? তুই পারবে নি আমার লগে বুঝস? ইটা কিতা কথা? ইটা কিতা কথা আমার? আম্মা, ঠিক একটু সাইডটা। বাবা, আছো তুই? কিতা কও? এই, এই, ছাড়ি দে, ছাড়ি দে, ছাড়ি দে, আমারে ছাড়ি দে। পারবে নি বুঝস? ছাড়। ও, আফজল, ছাড় দে রে ভাই। ছাড়মু, আগে ক, সঞ্জনার কথা আর কইবে নি আমার সামনে? ইখান বলতাম পারতাম না। তে আমিও ছাড়তে পারতাম না। আমি দুর্বল বে, এই মানছি। আমিও ছাড়তে পারতাম না। ও ভাই, দুর্বল রে আমি, শরীরে শক্তি নাই। এ বেটা, এ বেটা, ছাড়, ছাড়, ছাড়। আল্লাহ, আল্লাহ, পারে না রে বাবা, পারে না, এমনি শক্তি বল নাই। ওই, আমার শরীরে শক্তি নাই করি আমারে মারতে আসলেন রে। তুই না বলে কুত্তার লাখান লাইত্তাইবে, উষ্টাইবে। শক্তি নাই, শরীরে দুর্বল আমি। শক্তি নাই নি? না। আচ্ছা, উবা। ওই দেখ। হ্যাঁ, ইটা কিতা? ওই যে বোতলটা, ওটা ঠিক মতো খাইস। হ্যাঁ। তোর শরীরো শক্তি আইবো। যা। শক্তি বল সবটা পাইমু। যা, খাইমু। ও আফজল। হ্যাঁ? মতইনু বা বিষ খাইয়া মরি যিবো। আম্মা, হ্যাঁ? ইগু খাইলে মরতো নায়। কারণ অইলো কি, ইগু বিষ নায় গো, খাঁটি মধু। ও। ইকটা খাইলে তার শরীরর উপকার অইবো। ও আচ্ছা। আচ্ছা আম্মা, আও, পেটো ভুক লাগছে, পেটো ভাত দেও। আচ্ছা, রাখো। কত দিনে অফিসর বাড়ির রাস্তা বাই আইলাম। পিছর বাড়ি যাইতাম, এক ফুয়ার কারণে 1 টেকারও মিঠাই মিষ্টি নিতাম না, খালি আতে যাই। দেখো চাই, কইলো মানুষ আইবো। অখন মানুষ তো আওয়া দূরর কথা, একটা কুত্তা বিড়াইও আর না। ইয়া মালিক, বালা আছো নি বা রমজান আলী? বালা আছি, বালা তো আছি। আওয়ার কথা তো মানুষ, ইটা কি গরু ছাগল আইলো? আহা, রমজান আলী, আমারে গরু ছাগল ভাবিও না। তুমি গাঁওর মানুষ অইয়া যদি মন্তাজ আলীরে গরু ছাগল ভাবো, তে আমি কুনবায় যাইতাম? আচ্ছা, মানুষ ভাবলাম। অখন কিতা নিয়তে আইছো অখান কও। যে নিয়তে আইছি, মানে বিশাল একটা সুখবর লইয়া, মানে আমার ফুয়ায় পাঠাইছে আমারে। তুমার ফুরি বুলে বাক্কা শিয়ান অইগেছে, ইটা তো আর জানি। তাই বিজ্ঞানর ছাত্রী, আইজকে যে ক্লাস করাইছে রে ভাই আমারে, মনোবিজ্ঞান, জিন বিজ্ঞান, ইতা হুনিয়া তো রে ভাই আমার প্রেশার লামি গেছে। বিজ্ঞানর মাত বাদ দিলার ভাই, এক কথাও বিমান, ইতা ডেইলি অখান আমার মাথার উপরেদি যায়। অখন যে মাতো আইছি রমজান আলী, ও তুমার ফুরি নানি আমার ফুয়ার লাগি নিতাম গি, কিলা নেওয়া যায়, অউ মাত মাতো। অসম্ভব, তুমার ফুয়ার লগে আমার ফুড়ি যাইতো নায় রে ভাই, আমার ফুড়ি অইলো বিজ্ঞানর ছাত্রী। ইয়া আল্লাহ রে বাবা, ই বড় বিপদো পড়িয়া আইছি, আল্লাহর ওয়াস্তে আমারে ভিক্ষা দে। ও ভিক্ষা দিতাম। ও শাবানা, শাবানা, ও ভাই আও, ও ভাই আও, ও দেখো মন্তাজ ভাই আইছইন ভিক নিতা। ইয়া আল্লাহ। তানরে চাইরটা ভিক দেও। মন্তাজ ভাই ভিক্ষার লাগি আইছইন কেনে? মন্তাজ ভাইর ফুয়া নু বড় অইগেছে। ইয়া আল্লাহ, মন্তাজ ভাই, কুনতা খাইয়া আইছো নি? আগে আও, চাইরটা ভাত খাওয়াইয়া। আম্মা। কিতা অইছে? চুপ থাক তুই। ও মন্তাজ ভাই। কিতা খালি ভিক্ষার মাত মাতো? আমি কিতা ভিক্ষা খুজাত আইছি নি? আমি কিতা উপাস নি? আমার ঘরো কিতা খানি নাই নি? আমি আইছি ফুরির বিয়ার মাত লইয়া। ও সঞ্জনা, তুই না বেটি কইলে মানুষ আইবা, ও তারা নি মানুষ? জি আব্বা। ও বেটি, কেনে মনে হয় ভুল অই যার বেটি। বিজ্ঞান খান খুলিয়া দেখ, অত নিচেদি তো আওয়ার কথা নায়। আমার ফুড়ি বিজ্ঞানী, তাইর লাগি তো বউত উপরেদি আওয়ার কথা বেটি। দূর, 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 ইতা কিতা মাতরায় বিজ্ঞানর মাত? আমি আইছি বিয়ার মাত লইয়া, অখান মাতো। ও মন্তাজ ভাই, আমি একটু মাতি। ও সঞ্জনার বাপ, ইনো উবাইয়া মাততাম কেনে? মন্তাজ ভাই তো বাদ মানুষ নায়, বালা, ফুয়াও তো বালা। তাইন যেটা মাততা চাইরা ঘরো গিয়া বইয়া মাতি। কিতা বেটি সঞ্জনা, বিজ্ঞানে কয় নি তানে লইয়া ঘরো যাওয়া যাইবো? জি আব্বা, যাইবো। তে চলো, বিজ্ঞানে যখন অনুমতি দিছে, ঘরো বইয়াউ মাতি, আচ্ছা। গরিব বেটা। ইতা কিতা মাতে? আমার এক পৌরষর টেকাও তো রাস্তা করে না। ইতা কিতা মাতে গো? ইতা কইলা আমি বিপদ। আহ, জীবনে প্রথম খাঁটি মাল খাইলাম। আফজল, ধন্যবাদ আফজলে। যাই, 2 দিন তো বাড়িত আছলাম না, দেখি গ্রামর কিতা অবস্থা, পুরানো কিতা অইলো না অইলো। মেম্বার, রুক যাও। মতই, কিতা অইছে তো? মেম্বার, বলেন তো, প্রেম বড় না নেশা বড়? ওবায় চা, এক থাপ্পড় দিমু কইলাম, তোর তো দিনর দিন সাহস বাড়ি যায়। বাড়ুক, বাড়তে দাও, সমস্যা কি? আমি মদ খাই, কেউর তো ক্ষতি করি না। এই মতই, ওবায় চা, সারা জীবন হুকনা খাইলে, অখন তুই ভিজা মাল খাইরে, ইগু তুই পাইলে কই? দিছে, আফজলে দিছে, মায়া করি দিছে। এ, ওটা আফজলে খায় না কিতা বে? খায় না তে পাইলা কই, হ্যাঁ? এ, পড়ি যিবে বে, দেখি সুজা হ, সুজা হ। পাইলা কই, পাইলা কই? মেম্বার, তোমার মাথায় ঘুরার, আমারে ধইরা রাখো। আমার মাথায় ঘুরার না বে, তোর মাথায় ঘুরার, তুই খাইয়া থাক। ধইরা রাখো, ধইরা রাখো। এ, ওগুরে ধরো বে। খাইয়া ওই দেখো টাল ধর চাই। যে ওজন রে বাবা, খাইয়া বার অই গেছে সিধা। মেম্বার, এখন তোরা আরাম অইছে তোমার? আমার কিতা আরাম অইতো, তোর আরাম অইছে নি? অইছে। এই আমিনুল মারুফ, আমার কথা হুনো, খাইয়া এ টাল, তারে নিয়া বাড়িত পৌঁছাইয়া দিয়াও। আচ্ছা মেম্বার সাব, লইয়া যাইরাম। চলো মতই ভাই। চলো। বাবা যাও। মেম্বার, ধন্যবাদ। Thank you, thank you member. Thank you ওর ঘরো, thank you. খাইয়া তাইন অইছইন টাল, আর আমারে বানাইরা এখন খুব বেজাল। ও ঢং কুনা। ধন্যবাদ মেম্বার। মতই ভাই রে বা, কতদিন তোমারে কইছি, যেটা খাইয়া যাইতা পারো না, ইটা খাও কেনে? ও, ইটা খাইতা পারো না, ইটা খাও কেনে? ইয়াল্লা, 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 দেখরায় নি কুন দুনিয়ায় আইলো? বাট্টির ফুড়ির কি ডিমান্ড? তাই হাবিনো আমার বাড়ি ঘর চার, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, ইয়া মালিক, ইয়া মালিক। এ, কই গেলায় বে? এ? এই! আইছো নি আব্বা? ওই আইছি। খুশির খবর কিতা জলদি কও। খুশির খবর? খুশির খবর মারাইরায় নানি? আগে বিষর বোতল কই? ওগু জলদি বাজি আমার তো। হ্যাঁ? বিষর বোতল দি তুমি কিতা করতায় আব্বা? আমি কিতা করতাম? বাবা, রুশি আমার আতো দি, আমি খাইয়া মরি যিতাম। ইয়ে, তুমি খাইয়া মরতায় কেনে? মরতাম কেনে কইতাম নি? কইতাম নি মল্লিকার ফুড়ি, আমারে যে ফাটাইছলা, ইজ্জত আর মন্তাজ আলীর রইছে না। আমি এমন বাটে কইলাম, বুঝাইয়া বুঝাইয়া মায়া করি কইছি। কারণ খেশি করার খাতিরে আমি উঠিয়া কইছি। তার ফুড়িয়ে শর্ত দেয় কিতা জানোস নি? হুন রে ফুয়া, রমজান আলীর ফুড়িয়ে কিতা শর্ত দেয়? উঠিয়া কয়, যুদি তাইরে তুমার লাগি আনতাম অয়, তাইলে বাড়িঘর যেতা আছে হকলতা কাবিনো তাইর নামে দেওয়া লাগবো। দেখরায় নি আমার এক রঙ্গা ঘরও নিতো গি চার। হ্যাঁ? আব্বা, বাড়িঘর যুদি তাইর কাবিনো দেওয়া লাগে, তে দেও না, সমস্যা কিতা? ইয়া, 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 কিতা, কিতা কয় কাজলি হুনরে নি, অত বড় ফুয়া, ও বিবেক দি মাতে নি, পুত আবেগে মাতরা ইতা। এক জরাও বিবেক দি নাই, বাড়িঘর ই কইন্যার নামে দিলাইলে আমরা হকলতা আটাইয়া রাস্তার উকিল অই যিতাম নায় নি? না, না আব্বা, আমি মন্তাজ আলীর ফুয়া, তুমি বুঝতে অইবায়। দলিলর দরকার অইলে দলিল দিমু, অইলে কিতা নকল দলিল। এর বাদে যুদি তাইন সোনার চান্দে বেইমানি করইন, তে আর আমরার কুনু সমস্যা অইতো নায়। হ্যাঁ, আমার ফুয়ার বুদ্ধি তো কার্পেট বুদ্ধি। হ, সুবামুখী বেটির মা, তুই না, তুমি ভুল ইংলিশ মাতরায়, তুমি সাইনাল থাকো। আব্বা, সাইনেল নায়, সাইলেন্ট। আর আম্মায় অইগু কার্পেট অইতো না, অইগু পারফেক্ট অইবো। ওই যে তুমি দুইজনে ভুল কররায়। ভুল তো ভালা, ইয়া তো তাই যেটা হুনাও নি ইংলিশ, ইটা কিছু ভুল অইবো। আচ্ছা ভাই, হুনো, ভুল শুদ্ধ বাদ দিয়া গিয়া কও, আমরা রাজি আছি। রাজি? ইলা অইতো নায়, দলিলর ব্যাপার স্যাপার আছে, তিন বেড়া, তিন বেড়াত পাল্লাইবো, তা আগে বুঝ, বুঝিয়া বাদ যাও। আব্বা, আমার বুঝা লাগতো নায়, আমি বালা করি বুঝছি, তুমি যাও, যাও। আমারে আর ঘরো অন্তর দিতায় নায়। যাও। মেঙ্গায় ওলা তুমার জিও অইছে না, মেঙ্গা করি লিতায়, বালা ইলায় বিয়া করবায়, যাইরাম। যাইরাম আমি, আর জানে কিন্তা জানে না। তুমার লাখান ঘরো ফাঁকবো না। তুমার খেয়াল তো আমার ফাঁকাইতায়। আচ্ছা, আম্মা, তুমি ঘরো যাও, আমি একটু আই। খাঁটি মাল। গেরান হুঙ্গাইলেই নিশা লাগে। নিশা লাগিল রে, বাঁকা দুই নয়নে নিশা লাগিল রে। ও নিশা লাগিল রে, বাঁকা দুই নয়নে নিশা লাগিল রে। দেখো চাই, ফুড়ি কিতা গেল কই? রাস্তাঘাটর পরিবেশ ভালা নায়, কুনটা তাই বুঝে না। তুই রাজা প্যারির প্রেমে মজিল রে, নিশা লাগিল দে রে, মতই। রে। কে মতই? আমি। চাচা, সঞ্জনারে আমি আর চাই না। আপনে এক কাজ করুক্কা ভাইজান, আফজলর লগে বিয়া দিলাউক্কা, আমার কুনু দায় দাবি নাই। কেনে রে? কেনে? অতদিন নু কইলে তুই বিয়া করতে? এখন আর করতাম নায়। কেনে করতে নায়? কারণ আমি যার খাই, তার গুণগান গাই। এই যে ইটা আফজলে খাইছে, আমারে খাওয়াইছে। হ্যাঁ? ইতা কিতা কস বেটা? আফজলেও তা খায় নি? খায় না তো ইটা পাইল কই? এর লাগি তো আমি কই রে, আফজলর বাপে দেখি আমার ফুড়ির কাবিনো তারার বাড়ি ভিটা লেখিয়া দিতে রাজি অই গেছে। হ্যাঁ। বুঝিলাইছি, আমি ই বিয়া মানি না, ই বিয়া আর অইতো নায়, ই বিয়া ভাঙ্গি দিতে অইবো। অসম্ভব, বিয়া ভাঙ্গার তুমি কে? এই বিয়া হবে। আমি কে চিনস না নি? ই বিয়া অইতো না, আমি সানজানার বাপ। তুমি সানজানার বাপ অইলে আমি কে? তুই কে? তুই অইলে আমার হালা। আগে বিয়া অখান ক্যান্সেল করি দে। নিশা লাগিল রে বাঁকা দুই নয়নে, নিশা লাগিল রে, মতই রাজা প্যারির প্রেমে মজিল রে, নিশা লাগিল। একটা বুদ্ধি করলাম, দেখি কিতা করা যায়। সানজানা, খাড়াও। আমরার প্ল্যান তো সাকসেস। আলহামদুলিল্লাহ, তে তো বালা। না, ই বালা ঠিক আছে, কিন্তু তুমি আমরার বাড়িঘর কাবিনও দেওয়ার কথা কইলায় কেনে? ইখান না কইলে আমার আব্বা তুমার আমার বিয়া মানতা নায়। আচ্ছা, বালা করছো, কিন্তু তুমার আব্বা খুশি তো? অয়, খুশিও অইছইন, রাজিও অইছইন। আচ্ছা, যাই হোক, বুঝাইও, তান কথার যেন কুনু পরিবর্তন না অয়। আশা করি ইলাকুন তো অইতো না। আচ্ছা, না অইলেও অইছে, আমি তো আমার আব্বারে লইয়া পয়লা টেনশন আছলাম। খুব আফজল, thank you, ধন্যবাদ। কেনে ভাই? ধন্যবাদ কেনে? যে জিনিস দিছস, মাল শেষ, ঘ্রাণ আছে। মতই ভাই, যে জিনিস তুমারে দিছি, ই জিনিস তুমি আর কুনুখানো পাইতায় না। মাল শেষ অইছে, কিতা অইছে? খালি ঘ্রাণ লইবায় আর। যেলা চলের অলাই বালা। সানজানা, আমি তুমারে আর চাই না, তুমি শুধু আফজলের। মতই ভাই, তুমারে অসংখ্য ধন্যবাদ। এখন তুমি আমরারে ডিস্টার্ব না করিয়া অগুর ঘ্রাণ হুঙ্গি হুঙ্গি যাও। কিতা? তুমি কইছো যাইতামগি, যাইমুগি। হয়, হয়, যাওগি, যাওগি, আর ডিস্টার্ব করিও না। ওকে, good bye Sanjana, good bye Afzal. Good bye, good bye, good bye, good bye, good bye. Good bye. এরে, ও ভাই, চাও। ইতা কিতা? হে? তুমি কিতা ইতা মদ গাঞ্জা খাও নি? দূর ও বাবা, আমি অতা খাই নি, আমি ইতা কুনতা খাই নি। তুমি ইতা পাইলায় কই? তুমি যুদি ইতা না খাও, তে তুমি পাইলায় কই? আল্লাহ মাবুদ, ইটা মদর বোতল নায় তো, ইগু অইলো গি খাঁটি মধুর বোতল, হউ যে তুমি দিছলায়। অইছে, আর মিছা মাতিও না। ইগু যুদি মধুর বোতল অয়, তে হে টাল অইলো কিলা? আল্লাহ মাবুদ, তুমি জানো না নি, হে তো আল্লাহর 12টা মাসউ টাল থাকে। কিওর টাল থাকে? তুমার উপরে তখন আমার সন্দেহ অর। ইয়া মাবুদ, সন্দেহ। আচ্ছা, তুমি আমারে দেখিয়া কও চাইন, আমি কিতা অতা আজে বাজে কিচ্ছু খাই নি? অখন তো আমি তো দেখিয়া কইরাম না, তারে তুমার দেওয়ার মতলব কিতা? মন্তাজর ফুয়া ইগু খবিস, মদ গাঞ্জা খায়, ইগুর লগে ফুড়ি বিয়া দিতাম না। তুমরা গেলা না নি, বাড়ি ভিটা দাবি করছো, আমি মানতাম না নি, আমি অলা নকল নকল দলিল বানাইছি। বিয়াই সাব, আমার হবু বিয়াই সাব। কিওর বিয়াই? কুনু বিয়াই অই নাই তুমার লগে। তুমার ফুয়া ইগু নিশাখুর। ইনো বিয়াই এক মাত মাতলা, এ রে, হোনার তলে থাকিয়া যে বড় বড় মাত মাতলা। চান্দর একে খুঁত আছে, আমার ফুয়ার মাঝে কুনু খুঁত নাই। জি না, জি না, ইতা কইন না কেন? আমারে সবতা কইছে অউ মতইয়ে। ও মানষর কথা লও, অতার লাগি জীবনে উজাই যায় না। ও বাট্টি অইয়া জীবন কুরবলা আইছলা, অলা বিয়াই রইছো বাট্টি। ও বিয়াই, আর বিয়াই ডাকিয়া লজ্জা পাইন না জান, বুঝছো নি? ই বিয়া ক্যান্সেল, ক্যান্সেল। আমি বিয়াই ডাকমু। আর বিয়া যে ক্যান্সেল অইযায়, বিয়া যুদি ক্যান্সেল অয় না নি, মন্তাজ আলীর মান ইজ্জত হকলতা দিবা, কাপড়ে চুপড়ে যেতা আছিল। আমি বউত মানষরে কই দিছি আমার ফুয়ার বিয়া সামনে দি। ও মাই গো, নিশাখুরর বাপর আবার মান ইজ্জত আছে নি? মান ইজ্জত অইলো আমার, দেখছো নি? বাড়ি ভিটা লেখিয়া দিরায়, এর বাদেও ফুড়ি দিরাম না। তাগানা রে, রে বিয়াই, রহস্যটারে আর খুলাইন না জানু, বুঝছো না? আমি চাইরাম যে রহস্যটা রহস্যর মাঝে থাকি যিতো, আবার মারাইরায় বাড়ি ভিটা। বুঝলাম না, বাড়ি ভিটার মাঝে আবার রহস্য কিতা? তা বুঝা যায় না জানু, বিয়ার দিন তারিখ আইজরে জাগা চুবাইয়া দিয়া যাওয়া লাগবো। জি না, জি না, সব সেন্টারো মাতাইছি, এক সেন্টারও খালি নাই। বিয়ার দিন পাক্কা করার কুনু সুযোগ নাই, আর ই বিয়া ক্যান্সেল। বিয়াই, তুমি কিতা আমার লগে ইয়ার্কি মারায়? জি না, ইয়ার্কি মারায়? ইয়ার্কি না, বিয়ার দিন তারিখ পেলা, 15 তারিখ না 16 তারিখ পেলাইতে, পেলা। ও বিয়াই, হুনউক্কা। আতে নাতে মতইয়ে সাক্ষী দিছে। আপনার ফুয়ায় মদর বোতলটা তারে দিছে। ইয়াল্লা, মানষর খাইয়া দিছে। ওরে, আমার কথা হুনো, মানষর কথা যেগু চলে, এগু আস্তাটা বিয়ামল, তুমারে বিয়ামল আমি কইরাম না। বিয়ামলর কাতারো পড়ি যাও অইলে তুমি আমার হবু বিয়াই, বিয়ার দিন তারিখ ধার্য করবি। আরে রে হুনো, অত ফালাফালি আমার লগে দেখাইও না। আমার ফুড়ি যুদি না দেই, তুমি জুরে নিবায় কিনি? কেনে? নিতে পারবায় না। আমার ফুড়ি কিতা অত সহজে আব্বা ডাকি দিব নি তুমারে? কেনে ডাকতো না, ডাকতো অইবো। ও বা, রমজান চাচা অনো দেখি আর আমার মন্তাজ চাচা, কিতা ব্যাপার? বিষয় অইলো আমার ফুড়ি তান ফুয়ার গেছে বিয়া দিতাম নায়। অখানটা তুমি দেখিয়া লও। বাট্টি মানুষ মশার দুশমন। অত তো মাতিস না, আমার কথা হুনো রে বাবা। কথা অইলো মেম্বার সাব, আমার ফুড়ি তান ফুয়ার গেছে বিয়া দিতাম নায়। তান ফুয়ায় নিশা করে। এ রে, এ রে, দুন্দিকিলা বিয়াই, এনে জাগাত থাকো। মেম্বার সাব ইতা বিশ্বাস করবা না, নাইলে আপনারেও আইজ আমি ছাড়তাম না, কইয়া দিলাম। যা দুন্দিকিলামি করের আমার বিয়াইয়ে, আইজ আমার বিয়ার তারিখ অনো দিয়া যাইতে অইবো, আমার নায়, আমার ফুয়ার। বিয়া তুমি করো, আর নাইলে তুমার ফুয়ায় করুক, তুমি আমারে হুমকি দেও কেনে? এক মাত মাতলায় রে বা মেম্বার, রাগো আইয়া তুমি মাতাইলিছো। আমি কিতা চিনছি নি তুমি মেম্বার না কিতা? অখন চিনছি মেম্বার। আমি বিচার দিছি তুমারে। অগু তুমার নিয়মে যেলা ধরে, অগু বিচার করি দেও। জি অয় মেম্বার সাব, আপনে বিচার করবা, তান বিচার করবা। তাইন কেনে জোরপূর্বক আমার ফুড়ি নিতা চাইরা তান ফুয়া লাগি। খবরদার, খবরদার, বিয়াই আমারে বানিচালির মাঝে ফালাইন না জানু। আমি তান ফুড়ি নিবার লাগি। তাইন তাইন দাবি করছইন, তান ফুড়িয়ে দাবি করছে ভিটা মাটি। আমি দিতে রাজি। বউত কষ্ট করি নকল, জি অইছে কি? অখান দেখিয়া দেখা, দেখিয়া দেখা। আচ্ছা, তুমি মাতিও না, আমার কথা হুনো, ইটা জটিল বিষয়। আমি দুই চাইরজনরে লইয়া কাইল তুমার বাড়িত দেখিয়া দিমু। জি, আপনে দেখিয়া দিবা, আপনে দেখিয়া দিবা মেম্বার সাব। ইটা বা স্বাভাবিক বিষয় রে, জটিল নি। ও, এরে, হুনো, আমার কথা হুনো। মেম্বারে যখন তারিখ ফালাই দিছইন, আমার বাড়িত আও, বিচার অইবো আমার বাড়িত। অইছে রে বাবা, আমার ফুড়ি দিতাম না। যাগি রে বাবা। দিতাম না, না, বাবা, ভাই, যাগি। যাগি, তোর ফুড়ি কিলা আনা লাগে মন্তাজে ই টেকনিক খেলাইবা। বাবা রে বাবা, এক ফুড়ির বড়াই দেখাইছে। আল্লাহ, ইতা ফুড়ি আমারে দিলাও নে, আমারে দিলাও, নইলে এক ফুয়া ইয়া ঠেকাইছে যা রে। চিন্তা কইলাম না, বিয়া অইতো না। সঞ্জনা, খাড়াও, আমার কথাটা বুঝার চেষ্টা করো। আমি তো আজে বাজে কুন্তা খাই না। আমি তুমার কথা বিশ্বাস করি না। আমারে বিশ্বাস করো না, আমি বুঝলাম না কুন্তা। আমি তো কুন্তা খাই না তো কইলাম। খাড়াও সঞ্জনা, আমার কথা হুনো। ইস। হ্যাঁ? কই গিয়া পাইতাম মুরব্বিরে অখন কও চাই? দেখরায় নি অবস্থা, কুন বালা তুমি গেলা? সঞ্জনা, খাড়াও, আমার কথা হুনো। সঞ্জনা। এ আফজল, বৌমা। আম্মা। এ আফজল, বৌমারে লইয়া কই যাস? কিওর বৌমা? আমি কারো বৌমা না। আমি কুনু নেশাখুরর বউ অইতাম চাই না। আহা, কইলাম তো আমি নেশা টেশা কিচ্ছু করি না, ইতা আমি বালা পাই না। ইগু মধুর বোতল, মদর নায়। আম্মা, ওই যে মতইরে আমি একটা মধুর বোতল দিছলাম, তুমি তো সামনে আছলায়। হে? কিওর বোতল আর কিওর মধু? আহা, ওই যে বিষ কইয়া আমার পকেটো মধুর বোতল রাখছিলাম গো, অকটা মতইরে দিলাম না নি তুমার সামনে? অখন সঞ্জনায় আমারে ভুল বুঝিয়া বই থাকছে, কর আমি বুলে তারে বুলে মদ দিছি, আমিও মদ খাই, হেও বুলে মদ খায়। মাই গো, আমার ফুয়া মদ খায়, তুমারে কইছে কে? আহা, তুমার ফুয়ায় যুদি মদ না খায় গো মাই, তে মতইরে মদ দিলো কিলা? আর হে খাইয়া টাল অয় কিলা? আহা, তুমারে আমি 100 বার কইছি, হে আঞ্জা গাঞ্জা কিচ্ছু না খাইলেও হে 12 মাস টাল থাকে। আরে মধুর বোতল তুমি তো আমারে দিলায়। অয় গো মাই, ঠিক আছে। এখন বিশ্বাস করছো নি? অয় করছি। তে তুমি ইখান আমারে আগে কইলা না কেনে? তুমারে আমি বার বার কইতাম চাইছি, কইছিও, তারপরে তুমি আমারে বিশ্বাস কররায় না। এখন তো বুঝছো গো মাই। জি অয়, অখন বিশ্বাস অইছে। যাই হোক, ওটা চা খাইয়া আইবা নে। না, না, আরেকদিন আইয়া খাইমুনে। আম্মা আমার বার চাইরা, আমি যাই আর কি। আসসালামু আলাইকুম। আমি যাই আর কি। ফুরিটা সুন্দর আছে, আফজল। আম্মা, আইও বাড়ি যাই গি। আচ্ছা, আই। মারো! ও, জিনিসটা খুব ভালা। মতই ভাই, ইগু কিতা? কাঠি মাল আফজলে দিছে। দেখি চাইন, ইগু তো কুন্তা নাই বা। লাগে না, ঘ্রাণটাই যথেষ্ট। ও মারু, ঘ্রাণও নেশা লাগে নি? আল্লায় জানইন, আর বেটায় জানে, আমি জানরাম না। রাইট, রাইট কথা কইছস। একমাত্র আমি জানি, আর একমাত্র আমার আল্লাহ তাআলায় জানইন। ও মতই ভাই, বালা অউক আর বাদ অউক, ইতা খাইও না, ইতা ক্ষতিকর জিনিস। মারুফ, শালা কি বলে? হে ঠিক কথা কইছে ভাই, ইতা তুমি খাও কেনে? ইতা জিনিস তো বালা নায়। দুশমন, তুমরা দুইওটা অইলে আমার দুশমন। আমি খাইলে কিতা তুমরার কুনু ক্ষতি কররাম নি? ক্ষতি তো আমরার নায়, ক্ষতি তো তুমারও। অয়, অয়, ই যে বডি, ইতা খাওয়া তুমার ঠিক অর না। জিনিসটা খুব বালা, যে খাইছে ফায়দা পাইছে। মারুফ। আর মারুফ কইয়া কিতা করতায়? অত বালা জিনিস, দেখি অগুতা কিতা দেখি। মারুফ, দেখো, দেখো, বালা করি দেখো। ইগু তো খাঁটি মধু বা। আমিনুল, দেখছান? অয়, অয়, ইগু তো মধুর ঘ্রাণ করে। হ্যাঁ? কিতা কইলে? মধুর ঘ্রাণ করে? এ মারুফ, এর লাগি তো আমি কই, আমার নিশা লাগে, ভাব লাগে না কেনে? দেখলে নি তুই? আফজলে কি ঠগানিটা আমারে ঠগাইছে? অইছে রে বা, ইতা লইয়া যাও অন থাকি। ও ধরো বা, তুমার তা সমঝো। অয়, আর বড়। আচ্ছা, আচ্ছা, যাইরাম, যাইরাম, যাইরাম। দেখলা নি? আফজল, তুই চাইছলে কিতা? অতা খাওয়াইয়া আমারে সঞ্জনা আমার আতো নিতে গেলে পারতে নায়, পারতে নায় রে আফজল। মেম্বার সাব, আপনে আমারে যতউ বুঝাউক্কা, আমার বিজ্ঞানর ফুড়ির লগে আমি নিশাখুর ফুয়ার বিয়া দিতাম পারতাম নায়। ও বিয়াই, আমার হবু বিয়াই, অত সময় আমি কিতা কইলাম? আমি কইলাম, আমার বউয়ে কইলো, আমার ফুয়ায় কইলো, তুমার ফুড়িয়ে কইলো, আমার ফুয়ায় নিশা করে না, তার বাদে তুমিও জুরে কেলেঙ্কারির মাঝে হারাই দিরায়। আর মাতিও না, তুমার ফুয়ায় নিজে মদ খাইছে, অউ বোতল আবার মতইরে দিছে, মতইয়ে আমারে স্বয়ং অউ বোতল অগু দেখাইছে। ইয়া মালিক, আমি তুমারে কিলা বুঝাইতাম, আল্লার কসম। ইগু মদর বোতল না, ইগু মধুর বোতল। অয়, অয়, অখন হকলেউ আমারে বুঝাইবায়। আমার বিজ্ঞানর ছাত্রী নিতাইগি নানি অউ মদখুর ফুয়ার লাগি। ও মেম্বার সাব, আমি নিজে দেখছি মতইয়ে অউ বোতল তনে খার আর মাতালর লাখান চাটিয়ার। ও আব্বা, আফজল ভাই আসলে নেশাখুর নায়। আইচ্ছা গো মাই, মানছি নেশাখুর নায়। আমি যখন না করিলাইছি, ই বিয়া অইতো নায়, আর অইতো নায়, যাও। আল্লায় ফুড়ি এগু দিয়া বেটাগিরি দেখাইরা রে বা রমজান আলী, কুন্তা মাততাম পাররাম না, নিজেও বাটা বাসর চিপায়। কিতা মাতো রে বা মন্তাজ ভাই, আমার বিজ্ঞানর ছাত্রী। না, বিজ্ঞান কইয়া একবারে পদ্ম তুলিলাও। ও রমজান চাচা, এগু আমি করিয়ার বা, ফুড়ির জীবনটা নষ্ট করিও না। একটু বুঝার চেষ্টা করো রে বা। আমি যা বুঝার বুঝিলাইছি, ই বিয়া আর অইতো নায়। রাইট কথা। আমি সঞ্জনারে চাই, চাইই, বুঝছইন? আমি সঞ্জনারে বালা পাই। বিয়া করলে আমিউ বিয়া করমু। এ আফজল, তুই 2 নম্বর জিনিস আমারে খাবাইছস নায় নি? এই মতই ভাই, তুমারে কিগে কইছে ই সময় ইনোর মাঝে আইয়া হামাইতায়? এমনে আমরা কত বড় বেজালর মাঝে আছি। বাবারে পুতরে যাগি, আমরা ইখান একটা দরকারে আইছি রে বাবা। সঞ্জনারে আমি না লগে লইয়া একটা ফারক আমি টুলাইতাম না ইখান তনে, ও খাড়া অইলাম। ও মেম্বার সাব, আমি ইতা কিতা দেখি? শেষ পর্যন্ত দেখি পাগল ছাগলে আমার ফুড়ি লইয়া টানাটানি আরম্ভ করি দিছইন। এর লাগিউ তো ঘরো উপযুক্ত ফুড়ি রাখতে নাই। আফজল ফুয়াটা বালা আছে রে বা চাচা, দিলাইন না কেনে আপনার ফুড়ি? ইখান একবারে হাছা কথা। ঘরো বিয়ার উপযুক্ত ফুড়ি থাকলে যত তাড়াতাড়ি অয় বিয়ার ব্যবস্থা করতায়, নাইলে এই বংশর মান সম্মান লইয়া টানাটানি পড়ে। এরে গো, সবর কথা মানিলাও। আর অতা কুত্তা বিলাইর আত থাকি নানি ফুড়িরে রক্ষা করো। আইচ্ছা, একটু দম লও, আমার বিজ্ঞানর ফুড়িরে জিকা করিলাই। ও বেটি, তুমার বিজ্ঞানে কিতা কয়, রাজি অইযিতাম নি? জি আব্বা। আলহামদুলিল্লাহ, আমি রাজি। আলহামদুলিল্লাহ। নাউজুবিল্লাহ, আল্লাহ নালত। হ্যাঁ?